ఈ హెయిర్ డ్రైయర్ ఒక యూజెస్ అండ్ ఎక్స్పీరియన్స్ చూద్దాం. ఫస్ట్ ఈ పింగ్ పాంగ్ బాల్ తో అండ్ ఈ ఎగ్ తో మ్యాజిక్ చేద్దాం. అండ్ ఇప్పుడు ఈ పింగ్ పాంగ్ బాల్ తో బాల్ ఎందుకు బ్యాలెన్స్ అవుతుందంటే హెయిర్ డ్రైయర్ గాలి స్పీడ్గా ఉంటుంది, బాల్ దగ్గరకు వచ్చాగానే ప్రెజర్ తగ్గిపోతుంది. సో అందుకే బాల్ అనేది బ్యాలెన్స్ అవుతుంది. దీన్నే బెర్నౌల్లీస్ ప్రిన్సిపల్ అంటారు. బాటిల్ కట్ చేసి హెయిర్ డ్రైయర్ బ్యాక్ సైడ్ క్లాత్ పెట్టి బాటిల్ అటాచ్ చేస్తే చాలు, వ్యాక్యూమ్ క్లీనర్ రెడీ. యూస్ నెంబర్ 3, ఎటువంటి పీవీసీ పైప్ నైనా హెయిర్ డ్రైయర్ తో డ్రై చేస్తే వితౌట్ ఎనీ కనెక్టర్ అటాచ్ అయిపోతుంది, వితౌట్ ఎనీ లీకేజ్. ఛానల్ ని లైక్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ సపోర్టింగ్.